న్యూస్ ఆంధ్ర 2019 డిసెంబర్కి పూర్వం నుండి ప్రభుత్వ భూములలో నివాసం పేదలకు ప్రభుత్వం క్రమబద్ధీకరణ అనుమతులు ఇచ్చిన నూజివీడు ఎంఆర్ఓ సుబ్బారావు తెలిపారు. బుధవారం సాయంత్రం స్థానిక విలేకరుల సమావేశంలో ఆయన మాట్లాడుతూ ప్రభుత్వం ప్రకటించిన భూముల క్రమబద్ధీకరణకు అర్హతలు ఉన్న వాళ్లు సచివాలయంలో దరఖాస్తు చేసుకోవాలన్నారు. అభ్యంతరకరమైన ప్రభుత్వ భూమిని నివాస యూనిట్ల ద్వారా మాత్రమే అనధికారంగా ఆక్రమించడం పరిగణించబడుతుంది. నివాస యూనిట్ ఆర్సీసీ రూఫ్, ఇటుక గోడలతో కూడిన ఆస్బెస్టాస్ రూఫ్ అయి ఉండాలి అన్నారు. ఖాళీ భూములు లేదా ఆక్రమణ ఉద్దేశంతో గుడిసెలలో కూడిన ఖాళీ భూములను పరిగణలోకి తీసుకోవడం జరగదు అన్నారు. లబ్ధిదారుని కుటుంబానికి లేదా కుటుంబంలో ఏ సభ్యుని ఆంధ్రప్రదేశ్ రాష్ట్రంలో ఎక్కడా సొంత ఇల్లు, ఇంటి స్థలం ఉండకూడదని అన్నారు. అర్హత గలవారు కుటుంబం లేదా కుటుంబంలో ఏ సభ్యులైనా రాష్ట్ర, కేంద్ర ప్రభుత్వం మునుపటి ఏ గృహ నిర్మాణ పథకంలో ఉండకూడదు.